안녕하세요, 비비전입니다. 얼마 전부터 운전석 앞바퀴 쪽에서 철판 때리는 소음이 나기 시작했습니다. 한번 들어보실까요? 핸들을 좌측으로 꺾을 때마다 뭔가 틱틱거리는 철판 소리가 나는데 사실 이게 언제부터 났는지는 알 수가 없고요. 요즘 날씨가 덥고 하다 보니 창문 내리고 주행을 하다가 우연히 발견하게 되었습니다. 날씨가 습하거나 비가 와서 소음이 생겼나 보다 하고 사실 좀 대수롭지 않게 넘어갔었는데 이게 시간이 지나도 계속 소음이 나는 걸 보니까 저는 참을 수가 없었습니다. 처음엔 바퀴에 뭔가 간섭이 되나 싶었습니다. 근데 이게 좌측으로 핸들을 꺾을 때마다 일정 구간에서 나는 걸 보니까 뭔가 볼 조인트가 나갔나 생각했는데 쉽게 답이 나오진 않았고요. 구글링도 해보고 여러가지 사례를 조사해보니 휠 허브와 너클 접촉부에 이상이 생기면 발생하는 노이즈라고 하는데 이게 사실 F바디에 뭔가 고질병인 것 같습니다. 답이 나온 만큼 운전석 쪽 허브를 탈거해서 접촉부를 청소해줘야겠습니다. 디스크나 브레이크는 탈거 많이 해봤으니 허브 베어링만 탈거해서 청소해주는 나름 쉬운 작업인 것 같았는데 휠 허브를 탈거하려면 너클 뒤 별나사 4개를 풀어줘야 되는데 이게 텐션한 볼 조인트 부분에 하나가 걸립니다. 그래서 텐션한 볼 조인트 부분도 탈거를 해줘야 합니다. 디스크 탈거해주고요. 근데 휠 허브에서 이상한 소리가 납니다. 뭔가 부드럽지도 않고 마치 목에 가래 걸린 것 같은 뭔가 걸걸한 소리가 나는데 이번에 휠 허브 탈거하고 청소를 해주려고 했는데 이게 청소가 문제가 아니라 휠 허브를 바꿔줘야겠습니다. A few moments later. 결국 허브 베어링을 샀습니다. 알리에서는 5만원 미만짜리 허브 베어링도 있는데 정품 OEM사인 FH 제품으로 샀고요. 가격은 12만원대 형성되어 있습니다. 물론 국내에서 구하기 어려운 제품들이 알리에서 파는 경우들도 있거든요. 그럴 땐 어쩔 수 없지만 그런 특별한 상황이 아닌 이상은 불량 걸려서 2번 작업하고 돈 쓰고 시간 쓰고 할 바에는 고무류나 구동계는 정품 또는 OEM사를 쓰는 게 가격적인 면에선 오히려 저렴할 수 있습니다. 상자 개봉하면서 어떤 구성으로 이루어졌는지 살펴보도록 하겠습니다. 별 내용 없는 설명서 한 장 들어있고요. 기본적으로 체결 볼트 4개를 제공해 줍니다. 재사용이 안 되니까 저는 볼트를 따로 구매해야 되나 이렇게 생각하고 있었는데 이러한 소소한 부품까지 챙겨주는 제조사가 저는 좋더라고요. 인지도가 높은 데는 이유가 있나 봅니다. 새 허브 베어링을 꺼내봅니다. 뭔가 영롱한 빛이 나지 않나요? 네, 아이언맨의 아크 원자로 보는 그런 느낌도 나는데요. 너클 접촉부는 투명 플라스틱 커버로 마감되어 있습니다. 제조사 명이 레이저로 각인되어 있고요. 참고로 정품은 SKF 제품인데 FH도 정품 OEM사니 품질은 의심하지 않고 사용하셔도 되겠습니다. 허브 베어링을 돌려봤는데 새 제품인 만큼 당연히 아무 소음이 나지 않습니다. 일부러 제가 소리를 줄인 게 아니고요. 정말 아무 소음이 안 납니다. 허브 베어링을 돌렸을 때 뭔가 걸리는 소음이 났던 구품과 비교해보면 확실히 상태가 보이죠? 지금 이 영상이 올라간 시점에서는 허브 베어링은 사실 교체를 다 했고요. 단순 부품 교체지만 생각보다 체크할 게 많았던 작업이었습니다. 그리고 원래 허브 베어링이 폐차할 때까지도 교체를 안 하고 타시는 분들이 많은 내구성 좋은 부품 중에 하나인데 제 차가 13만 킬로가 이제 좀 넘었는데 벌써 이 허브 베어링에 문제가 생길 걸 보면은 뭔가 사연이 있었나 봅니다. 그 사연은 교체하면서 알게 되었는데요. 과연 어떤 사연인지 다음 영상에서 말씀드리도록 하겠습니다. 시청해주셔서 감사합니다. 비비전이었습니다.